못했다. 가을 섞인 한숨 어둠 속에서 토해냈다. 늘 숨죽였으므로 검푸른 소용돌이가 그 밤의 미끄럼이었다. 숨구멍을 향한 간절한 소망의 회오리였으리라. 고흐, 그는 어둠을 헤쳐오는 별들과 시퍼런 눈물을 쏟는 인생과 검붉은 유혹에 헤매는 젊은들이 제자리를 맴맴맴 맴돌고 있을 때에도 북극성 내거리에서 어깨에 웅크린 채 서성이고 있었다. 나도 해 뜨지 않는 창가일지라도 머리를 들어 하늘을 쳐다본다. 캄캄할수록 또렷한 영서의 눈으로 별을 보고 있다.